আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা কররাম দেশ বিদেশর ভাই বইনাইন অকল যে যেখান থাকি আমার লগে জয়েন অইছইন, সব ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা সকলরে আমি আমিনুর চৌধুরী সিলেট টু লন্ডনর পক্ষ থাকি সকলরে ওয়েলকাম জানাইরাম। আর দোয়া করি আল্লায় সবরে ভালা রাখতা। আজকে আপনারার লগে আইলাম লন্ডনর মাঝে সবচেয়ে বড় যে নদী, ও নদীর মাঝে আইছি। আর কই আপনারার লগে একটু দেখাইলাই নদীটা। আর আপনারা যেরা লন্ডন আছইন, আশা করি সবে জানইন, বাংলাদেশো যেরা আছইন, ওয়ার্ল্ডর যে যেখান থাকি দেখরা, সবেই জানইন লন্ডনর মাঝে সবচেয়ে বড় নদী কোনটা। আমরা টেমস রিভার যেটা কই, ওটা ওখানোর ধারো আছি। ধারো বলতে একবারে মাঝখানো কইতাম পারতাম নায়, মাঝখান থাকি একটুক ধারো আছি। আর আমার খরেদি দেখরা টাওয়ার ব্রিজ, হো সাইডেদি আছে London bridge. So এই নদী, সবচেয়ে বড় নদী দেখাইবার আজকের উদ্দেশ্যটা কেনে, আপনারারে আমি একটুতা কইমু, আপনারা আমার লগে থাকউক্কা। জানাইবা আপনারা সবতা ঠিক আছে নি, আপনারা কে কোন জাগা থাকি দেখরা, আর কে কিলাখান আছইন, তাও আপনারা আমরার লগে জানাইবা ইনশাআল্লাহ। আমার আওয়াজ হুনা যার নি, ইটাও জানাইবা। সব কিছু আপনারা প্লিজ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। ওকে, আপনারারে যে টাইটেলো লেখছি, লন্ডনর সবচেয়ে বড় নদী, লন্ডনর মাঝে ওটা, এই নদীটা অইলো গি সবচেয়ে বড় নদী। তো এই টাইটেল দেওয়ার কারণ কিতা? কারণ আমি এই লন্ডনর সবচেয়ে বড় যে নদী, এই নদীর মাঝে এখনকু আছি। এর লাগি আপনারারে জানাইলাম আমি এখন কুনানো আছি। বা ইটার মাঝে আরোটা উদ্দেশ্য আমার আছে, আরোটা উদ্দেশ্য যেটা, উদ্দেশ্যটা আপনারারে একটু কইতাম অইবো। এই উদ্দেশ্যটা মেইন, আসলে উদ্দেশ্যর কারণেউ আপনারার লগে আজকে এই লাইভোটা আওয়া। আগে দেখিলউক্কা নদী, আপনারা সবেই এই পানি দেখছইন লাইভো, আমরা আলহামদুলিল্লাহ এনাফ এনাফ পানি দুনিয়ার মাঝে দেখছইন। অনেক জাগা আছে যেনে পানি আমরারে ভাসাইয়া লইয়া যারগি। আরবার আমরা জানি, পানির অপর নাম অইলো গি জীবন। কেন আমরা সবে জানি, কিতা কইলা? ঠিক কইলাম নি না কিতা কইবা চাইন? সব কিছু ঠিক আছে কইছইন, আলহামদুলিল্লাহ, জাজাকাল্লাহ খাইরান। আপনারা যেন কইছইন সব কিছু ঠিক আছে। ওকে, সো অখনকু যে জিনিসটার লাগি আপনারারে কওয়া, আমরা এই যে নদীটা দেখলাম, এই নদীর মাঝে কিন্তু অনেক অনেক পানি আছে, অনেক পানি আছে, আপনারা দেখছইন। এই নদী থাকি যদি আমি আমার আঙ্গুলটারে ভিজাই, নদীর মাঝে আমার আঙ্গুলটা ভিজাইলাম, ভিজানির বাদে আমার আঙ্গুলর মাঝে কতটুকু পানি উঠবো, আপনারা একটুকরা কমেন্ট করি জানাইবা। এই নদীর মাঝে আমার আঙ্গুল ভিজাইলে কতটুকু পানি আমার আঙ্গুলর মাঝে উঠবো, আপনারা একটু কমেন্ট করি জানাইবা ইনশাআল্লাহ। বাদে কইতা পারইন কেনে ইটা কইরাম। ওকে, ইটা কওয়ারও একটা কারণ আছে, কুনু কারণ ছাড়া তো মাতিয়া লাভ নাই। বাদে কইবা আজকে আমিনুর চৌধুরী মনে কয় পাগল অইগেছইন, আমরারে কোয়েকশন কররা যেনে নদীর মাঝে অত পানি, আর কতটুকু পানি তাইন আঙ্গুল হারাইলে আঙ্গুলর উপরে উঠবো, ইটা কইতাম। আপনারা প্লিজ কইবা। কেউ কইরা নি দেখি চাইন, আগে কমেন্ট একটা দেখিলাই। ঠিক আছে, দেখ। ওকে, ইনশাআল্লাহ। আসসালামু আলাইকুম কইরা অনেকে, ওয়ালাইকুম আসসালাম। আমি সিলেট কোম্পানীগঞ্জ থাকি দেখরাম, মাশাআল্লাহ, কোম্পানীগঞ্জ থাকি দেখরা ভাই, thank you আপনারে, আশা করি আপনে ভালা আছইন। রুমান সাদিক ভাই, আশা করি ভালা আছইন। আমরার মৌলভীবাজারর প্রতিনিধি সিলেট টু লন্ডনর। তাইন কইছইন কিতা এক ফুটা। জাজাকাল্লাহ খাইরান, আমরার সিলেটি ভাষা, অউ জিনিসটা আমার ভালা লাগে। যে সময় আমার ভাই বইনাইন্তে সিলেটি মাতইন আর সিলেটি ভাবে কমেন্টর মাঝেও কইন, ওটা আমার খুব ভালা লাগে। কারণ সিলেট আমার বাড়ি, মার বাড়ি, বাপর বাড়ি, সবর বাড়ি, দাদার বাড়ি, আমরার বাড়ি, আমরা হক্কল সিলেটি। ঠিক আছে নানি? ওকে, সো এখন আপনারে কইলাই জিনিসটা কিতা। অনেক ভাই বইনাইন অকল আমার লগে জয়েন অইগেছইন। এখন যে কয়েকশো ভাই বইনাইন অকল আছইন, আপনারারে আমি কইমু মাত্র কয়েকটা মিনিটর লাগি আপনারা আমার লগে থাকবা, কথাটা হুনবা। যদি ভালা লাগে অবশ্যই আপনারা ই জিনিসটা অন্যজনর লগে শেয়ার করবা, আর যদি বাদ লাগে আপনারা আমরারে ইনবক্সো জানাইবা, যেনে আমিনুর চৌধুরী ভাই আজকে আপনার এই কথাটা ভালা লাগছে না, অউ কারণে তে চেষ্টা করমু সামনেদি আরেকটু ভালা করতাম ইনশাআল্লাহ। ওকে, ওকে, আমি অখন কইলাই, এই যে নদীটা দেখরা, আমি এই যে নদীর মাঝে আছি, অখন নদীর উপরে আছি। আপনারা কইতা পারইন নদীর উপরে আমি কিলাখান থাকমু, তার প্রমাণ আপনারারে দেখাইলাই। ওই দেখউক্কা, অউ নদীর কিন্তু সীমানা অইলো গি অউ সাইড পর্যন্ত, বুঝছইন নি? আর অউ সাইডে তারা এক্সট্রা এক্সটেনশন করছইন যাতে মানুষ অনো আইতা, আইয়া পিকচার উকচার তুলতা পারইন, দেখতা পারইন। ওই দেখরা নি ভাইয়াইন্তে ছবি উবি তুলরা, দেখা জানি দেখিছইন তারারে আমরা তুলিলাই একটুক ছবির মাঝে হারাই দেই। ওই দেখউক্কা ছবি তুলরা, অউ ছবি তুলার লাগিয়া, ভিডিও করার লাগি, নিউজর লাগিয়া তারা ই সাইডটারে একটু এক্সটেনশন করছইন। ওকে, শ্রীমঙ্গল থাকি দেখরা, মাশাআল্লাহ ভাই। ভাই, আপনারে যে মায়া লাগের, মাশাআল্লাহ, মায়া লাগের। শেখ জুয়েল আহমদ ভাই, জাজাকাল্লাহ খাইরান। ওকে, সিলেট জেলা পরিষদর পক্ষ থেকে অভিনন্দন, জাজাকাল্লাহ খাইরান ভাই সাব। ওকে, আমি আমার যে কথা কওয়াত আছি কইলাই, বাদে আপনারা আমারে এসে থইয়া যাইবা গিয়া। ওকে, আমি আবার কথাটা শুরু করি। ইটা অইলো গিয়া লন্ডনর সবচেয়ে বড় নদী, আর আমি এই নদীর উপরে অখনকু আছি। আপনারারে আমি আগে কইছি, এই যে বড় নদী, এই বড় নদী থাকি যদি আমি আমার আঙ্গুলটারে হারাই, হারানির বাদে কতটুকু পানি উঠবো আমার আঙ্গুলর মাঝে? এক ফুটা পানি, আর নাইলে আমরা কই দুই ফুটা পানি উঠবো, তিন ফুটও পানি উঠবো, মানে ফুটা। এক গ্লাস পানি উঠতো নায় আমার আঙ্গুল হারাইয়া বার করলে, এক মগ পানি উঠতো নায়, 1 কেজি পানি উঠতো নায়, 100 গ্রাম পানি উঠতো নায়, উঠবো কতখান? এক ফুটা, দুই ফুটা, যত ফুট অউক, 50 ফুট অউক, ফুটা অইয়া উঠবো। ভাই বইনাইন অকল, এখন যে কয়েকশো ভাই বইনাইন, কয়েক হাজার ভাই বইনাইন আমার লগে আছইন, তারারে আমি অখান কইরাম, আপনার আমার জিন্দেগি মনো করিলউক্কা এই নদীর মতো, সরি, এই নদীর মতো। এই নদীর থাকি যেন এক দুই ফুটা পানি, এই দুই ফুটা আর এক ফুটা পানি অইলো গি আমরার লাইফ, দুনিয়ার লাইফ। আর বাকি আস্তা নদীটা অইলো কিতা? আখেরাতর লাইফ। বুঝাইতাম পারছি নি? দুনিয়ার লাইফ অইলো গি আমরার অউ এক, দুই, তিন ফুটা পানি, আর আখেরাতর লাইফ অইলো গি আস্তা নদী সাগর। দুনিয়ার মাঝে যত বড় সাগর আছে, দুনিয়ার সবচেয়ে বড় সাগর, কিংবা দুনিয়ার সব সাগর, সব নদী, সব খালরে যদি একখানো করা অয়, সব পানিরে যদি একখানো করা অয়, আর অখান থাকি যদি আপনে আঙ্গুল হারাইয়া আঙ্গুলটা বার করইন, যত ফুটা পানি আপনার আঙ্গুল থাকি উঠবো, অতখান অইলো গি আপনার আমার লাইফ। ভাই বইনাইন অকল, গতকালকে আমি আমার আম্মারে ফোন করছি। আমার আম্মায় কইলা, আমরা লাগাবাড়ির এক ভাই, তান এক ফুরির ঘরো নাতি অইছে, আলহামদুলিল্লাহ। আমি কইছি, "আলহামদুলিল্লাহ আম্মা, ভালা আছইন নি?" কইন যে, "ফুত, আলহামদুলিল্লাহ কইবায় নে, মাতটা শেষ করিলাই।" আমি কইলাম, "আম্মা, কিতা অইছে?" কইন, "ফুয়া জন্ম অইছে, আইজকে 4 দিন অইছে, বাচ্চাটার শরীরটা ভালা না।" আমি কই, "ইয়া আল্লাহ, আল্লায় হেফাজত করতা, শিফা করতা।" আম্মা কইন যে, "ফুত, মাত শেষ অইছে না রে ফুত, আগে মাত শেষ করিলাই।" বুলে, "কিতা আম্মা?" বুলে, "এই ফুয়াটা আইজকে মারা গেছে।" ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মাত্র কয়েক দিনর বাচ্চা আইজকে মারা গেছে। এর বাদে আম্মা ইটা কইন, "ইনো শেষ নায়।" বুলে, "কিতা আম্মা?" বুলে, "অউ যে ভাই, তান হউর বাচ্চা মারা যাবার কত সময় বাদে তান হউরও খবর আইছে, তান হউরও মারা গেছইন।" সুবহানাল্লাহ। ভাই বইনাইন অকল, এখন চিন্তা করউক্কা, মারা যাওয়ার বাদে যেন আমরার লাইফটা অইবো, আমরার যে কিয়ামতর আখেরাতর লাইফ অইবো, এই লাইফটা অইবো গিয়া এই রকম নদী সাগরর মতো, যেটার কুনু কূল নাই, কিনার নাই, কুনু কূল নাই, কিনার নাই। আর আপনার আমার জিন্দেগি অইলো গি এই এক ফুটা পানি, আর দুই ফুটা পানি, আর তিন ফুটা পানি। আল্লাহু আকবার। এখন আপনে আমি চিন্তা করি, আমি আইজকে লন্ডনর মাঝে আছি, অনেক ভাই আমেরিকা থাকি দেখরা, অনেক ভাই বাংলাদেশ থাকি দেখরা, অনেক ভাই বইনাইন্তে মিডল ইস্ট থাকি দেখরা, দুনিয়ার অনেক জাগা থাকি আমরা সিলেটি ভাই বইনাইন অকল আছি, আমরা বাংলাদেশি ভাই বইনাইন অকল আছি, অনেক জাগা থাকি দেখরা। হয়তো আপনারা আমারে দেখরা, আমি আপনারারে দেখরাম না, কিন্তু আপনারা দেখরা কিরকমর মাধ্যমে? একটা ফেসবুকর মাধ্যমে। সেম জিনিস, আপনে আমি কুন কাম কররাম, কিতা কররাম, ফোনর মাঝে কতখান ভালা জিনিস শেয়ার কররাম, ভালা জিনিস কমেন্ট কররাম, ফোনর মাঝে আমরা কত জিনিসরে দেখিয়া মানুষর ভালা জিনিস প্রচার কররাম কিংবা বাদ জিনিস প্রচার কররাম, সব জিনিস কিন্তু আপনার আমার যেলাখান রেকর্ড অইযার। সেম জিনিস আপনে আমি কুন আমল করি, ইভেন পানির তলে ডুবিয়া যদি গিয়া আপনে এক গ্লাস পানি খাইন, আমার আল্লায় কইতা পারবা। আরবার যদি আপনে রুমর মাঝে লুকাইয়া, এমন জাগাত গিয়া লুকাইয়া আপনে একটা বাদ কাম করইন, আমার আল্লায় কইতা পারবা। আপনার সব কিছু লিখা অর, আমলর মাঝে লেখা অর। অউ জিনিসটা আইজকে আপনারারে আমারে, আমার সেলফরে পয়লা রিমাইন্ডার। আর হাদিসর কথা অইলো গি, যে সময় আপনে আরকজনরে কইবা, রিমাইন্ডার দিবা, তখন এই রিমাইন্ডার কিন্তু আপনার নিজর গেছে আয়। তো এই আইজকের রিমাইন্ডার অইলো গি আমার নিজর সেলফর লাগি। এর বাদে যদি আপনারা আমার যে ভাই বইনাইন অকল এই সিলেট টু লন্ডনর ফ্যামিলির মাঝে আছইন, এই আমরা যে ফ্যামিলির মাঝে আছইন, আপনারা যেরা আছইন, যদি মনো করইন এই রিমাইন্ডারটা আপনারার কুনু কামো লাগবো, আপনারা একটুকটা মানে জানাইবা, বুলে আজকে আপনে যে রিমাইন্ডারটা দিছইন, আমার কামো লাগবো ইনশাআল্লাহ। আর যদি অবশ্যই কামো লাগে, আপনে তিন জিনিস করবা। এক জিনিস করবা আপনে, আমরা সিলেট টু লন্ডনর যে অ্যাডমিন ভাই বইনাইন অকল আছইন, সিলেট টু লন্ডনর ফ্যামিলির যেরা আছইন, যারা শেয়ারর মাধ্যমে, কমেন্টর মাধ্যমে আইজ সিলেট টু লন্ডন জন্ম থাকি এই পর্যন্ত বড় অইছে, আর সামনেদি যারার চেষ্টার কারণে বড় অইবো আরও, তারার লাগি দোয়া করবা, নাম্বার 1। নাম্বার 2, আপনে আরকজনরে ই কথাটা কইবা, বুলে দুনিয়ার জিন্দেগিটা আমরার লাগি মাত্র কয়েক ফুটা পানি, কম্পেয়ার টু আমরার আখেরাত, আখেরাতর জিন্দেগির তুলনায়। সো আমরা দুনিয়ার যত বালা কাম করমু, আমরার আমলো থাকবো। একটু পরে আপনারারে দেখাইমু হোসাইটে গিয়া, আজকে দিন অত সুন্দর দিন করছে, অত রইদ অইছে, দেখবানে আমরার দুনিয়ার যেরা ভাই বইনাইন অকল আছইন, যেরা দুনিয়ায় দুনিয়ায় করইন, الدنيا سجن المؤمنين وجنة الكافرين, যেরা কাফির, মুশরিক, ইহুদি, খ্রিস্টান, তারার লাগি অইলোগি দুনিয়া অইলোগি বেহেস্তখানা। তারারে একটু পরে হয়তো বা দেখাইবার চেষ্টা করমু। বাট আপনারা কেউ প্লিজ আমারে গাইল দিবা না। বুলে আমিনুর চৌধুরী ভাই হাদিস কইলায় পয়লা, রিমাইন্ডার দিলায় পয়লা, আর বাদে আইয়া অতা যদি দেখাইরায়। দেখানির একমাত্র উদ্দেশ্য অইলোগি আপনে আমি বুঝতাম যেনে আসলে দুনিয়াটা অইলোগি আমরার লাগি প্রিজন খানা। আমরার লাগি দুনিয়াটা অইলোগি আমরার লাগি প্রিজন, মানে জেলো। জেলো যেনে মানুষ কিছুদিনর লাগি যাইন, পানিশমেন্ট পাইন, পানিশমেন্ট পাওয়ার বাদে আরবার তাইন বারইয়া আইন, কত খুশি করইন। আরবার অনেক মানুষ আছে জেলো যাইন, জেলো যাওয়ার বাদে বারইবার সময় ফুলর মালা দিয়া বারইন। যেরা নামে রূপী নেতা যেরা আছইন, শরম লজ্জাও নাই থাকে না, এরা বারইলে ফুল দিয়া বারইন, মনো করইন তাইন যে বালা কাম করিয়া বারইছইন, পানিশমেন্ট পাইছইন, পাওয়ার বাদে তাইন বারইছইন। হ্যাঁ, অনেক সময় আছে পলিটিক্যাল কারণে অইতো পারে, হিংসার কারণে মানুষরে নিতা পারইন, ইটাও অইতো পারে। কিন্তু আসল যেটা অইলোগি, আপনে আমি যে সময় জিন্দেগিটা চিন্তা করমু, পরিচালনা করমু, বুলে আমি কুন জিন্দেগিরে পরিচালনা কররাম, কিতারে কররাম, যেনে যে জিন্দেগি, এই জিন্দেগিটা আমার অইলোগি একবারে ক্ষণস্থায়ী। এই যেনে বিল্ডিং অকল দেখরা, এই যে বিল্ডিং অকল দেখরা, এইটা বিল্ডিং অকলর নিশ্চয়ই কেউ কুনু মালিক আছইন। মালিক ছাড়া কুনু বিল্ডিং ঘর বাড়ি নাই, সব আছইন। আপনে আমি কউক্কা চাইন, এই যে বিল্ডিংর মালিক আছইন যেরা, এরা হয়তো কেউ দুনিয়াত আছইন, কেউ নাই, কিন্তু ইটা কন্টিনিউ দুনিয়ার মাঝে আছে। সেম জিনিস আপনে আমি আপনার ফ্যামিলিত গিয়া দেখউক্কা, আপনার দাদায়, আমার দাদায় কিংবা আমার বাপে অনেক ঘর বাড়ি, অনেক জিনিস বানাইছইন, বানাইয়া যাওয়ার বাদে দেখা যার অনেক দুনিয়াত নাই, বুঝছইন নি? অনেক কিন্তু দুনিয়াত নাই, কিন্তু আমরার এই যে ধন সম্পদ যেটা আছে, ইটা কিন্তু স্টিল আমরার গেছে আছে, আছে না নি? অবশ্যই আছে। কেউ লইয়া গেছইন নি কিচ্ছু? লইয়া গেছইন না। কেউ লইয়া যাইবা নি? যাইতা নায়। আপনারা কেউ আমারে কমেন্ট করি কইন জানু, যেনে আমি মাতরাম না, আমি আমার একলা একলা আনসার দিরাম। আমি আসলে আজকে খুব বেশি মিস কররাম আমার সিলেট টু লন্ডনর সম্মানিত ফাউন্ডার মঈনুদ্দিন ভাইরে, কারণ মঈনুদ্দিন ভাই থাকলে আসলে খুব ভালা অইলো নে। আর মঈনুদ্দিন ভাইরে লইয়া লাইভ করতে সবচেয়ে বেশি আমি এনজয় করি। আজকে তানরে মিস কররাম। হয়তো তাইন আমরার লগে আছইন, দেখরা, ভুল অইলে ভাইসাব কইয়া দিবা ইনশাআল্লাহ। তো এই যে জিনিস অকল দেখরা আপনে, কইরাম, ইটা কিন্তু কেউর কিচ্ছু লইয়া গেছইন না, লইয়া যাইতাও নায়। আর কেউ এখন পর্যন্ত করছইন যেনে বুলে, "ইটা আমি করছি, ইটা আমার থাকবো।" জি না ভাইসাব, আমার থাকতো নায়। আমরা যেন খালি আমার আমার কই, আমার কিতা? আমার বাড়ি, আমার ঘর, হি? আমার ধন, আমার সম্পদ, আমার অতা, আমার অতা, কিতা আমার? আপনে অখানতা কউক্কা চাইন। কুন জিনিসটা আমার? আমরা মানুষ, আল্লায় এমন বাটে আমরারে সৃষ্টি করছইন, কইছইন মানুষরে যুদি, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, মানুষরে যুদি আল্লায় একটা গোল্ড, মানে সোনার যুদি পাহাড় দিতা, আমরা এমন মানুষ, আমি নিজে কইরাম, আমি কইলাম না কিতা জানি, বুলে, "আল্লাহ, আমারে যুদি আরোকটা তার মালিক বানাইতা, তে মনে হয় আরোকটা খুশি অইলাম নে।" এইরকম অইলো গিয়া আমরার। কি আমরা যেতই আল্লায় আমরারে দিন না কেনে, ইটা কুনু কিচ্ছু আমরারে পেট ভরতো নায়। হ্যাঁ, পেট ভরবো। আমরা কুন জিনিসে জানি না আমরার পেট ভরবো? একটা জিনিসে আমরার পেট ভরবো। আর এই জিনিসটা জানি কিতা? এই জিনিসটা অইলো গি মাটি। আর এই মাটিটার মাঝে আমার খুব বেশি একটা জিনিস মনে হয়, যেনে মাটির মানুষ, মাটির ঘর, মাটি অইবো বিছানা, আইছো একা, যাইবা একা, সঙ্গে কেহ যাইতো নায়। সঙ্গে খালি যাইবো আপনার নেক আমল, আর নাইলে বদ আমল। আমলটা যাইবো, যে আমল আপনে কররা, অউ আমলটা খালি আপনার লগে, আমার লগে যাইবো, আর কিচ্ছু আপনার আমার লগে যাইতো নায়। তা অইলে আউক্কা আমরা বেশি বেশি, আমরা যেরা মুসলমান আছি, আমরা অলওয়েজ আমল করার চেষ্টা করি আর করতাম বালা আমল। সেকেন্ড যে জিনিসটা আপনারে কইতাম, মনো রাখইন যেন আপনার লগে থাকইন যেন দেখাইমু কাফির অকলর যেনে এনজয়মেন্ট দুনিয়াত তারা এই রইদ উঠার বাদেও, রইদ উঠলে আমরা গরম অইলে আমরা খালি কই, "হায় রে গরম, হায় রে গরম, গরমে মরি গেলাম, শেষ অইলাম।" বাট আমরা ইখান মনে করি নি, গরমটা কই থাকি আয়? গরমটা অইলো গি আল্লাহর পক্ষ থাকি আয়। আর গরমটা অইছে, যে সময় বেশি গরম আয়, কইছইন ইটা জাহান্নামর একটা তাপ, বুঝছইন নি? জাহান্নামর যে সময়, জাহান্নাম থাকি আয় এই গরমটা, সবচেয়ে বেশি গরম। So, এই গরম আমরা সহ্য করতাম পারি না। আমরা অনেক অ্যাডমিন ভাইয়াইন অকলে দেখছি, ভয়েস অকল দেইন, কইন, "ভাইসাব, ফ্যান লাগাইয়া, এসি লাগাইয়াও কাম আর না।" হাছা, এই জিনিস কাম আর না। কাইল কিয়ামতর দিন আপনে আমি কিতা করমু? এই সূর্যটা যে সময় আমার আধাত উপরে আইবো, দেখাইমু, এই যে দুনিয়ায় যেরা দুনিয়ায় করইন, তারারে একটু পরে হয়তো দুই একজনরে দেখাইবার চেষ্টা করমু। দেখবা তারা গরমর জ্বালায়, আমি আর কইতাম চাইরাম না কিতা, বা আপনারা একটু পরে দেখবা ইনশাআল্লাহ। আমি যদি ভুল করিয়া থাকি, আমারে মাফ করি দিবা। জাস্ট আপনারারে দেখাইবার লাগি, আর আপনারা ফিল করতা অখান, আর অখান তার দিল থাকি কইবা একবার আলহামদুলিল্লাহ। অউ কারণে আলহামদুলিল্লাহ কইবা, কারণ যে সময় আপনে আলহামদুলিল্লাহ কইবা, আল্লায় নিয়ামত আরো বাড়াইয়া দিন। আমার সবটা ঠিক আছে নি একটু কইবা, দেখরাম অনেক আমরার ভাইয়াইন অকল আছইন, আশা করি। তো আপনে যে সময় আলহামদুলিল্লাহ দিল থাকি কইবা, এই নিয়ামতে আপনার নিয়ামতরে আল্লায় আরো বাড়াইয়া দিলাইবা, শুকরিয়া করলে। আরো যে জিনিসটা আপনারারে কইতাম চাইরাম, অনেক ভাই বইনাইন অকল আছি আমরা, যেরা মনে করি খালি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ কইতাম রে বাবা, কত কষ্টর মাঝে আছি, আলহামদুলিল্লাহ কিলা কইতাম। ও মাই গো, ও বাবা গো, আলহামদুলিল্লাহ কিলা কইতা জানইন নি? হার থাকি কইবা, কেনে কইবা জানইন নি? আল্লাহর গেছে আইছইন তো আপনে কইছইন নি বুলে, "ও আল্লাহ, আপনে আমারে চউখ যেন দিছইন, চউখর মাঝে যে পাওয়ার দিছইন, আমি চউখ দি দেখতাম পারাম, ওটার লাগি thank you আপনারে।" আমরা আল্লাহর গেছে জীবনে ইখান কইছি নি? যদি না কইয়া থাকি, আউকা আমরা আইজকে কই। আমরা আল্লাহরে কইছি নি যে, "ও আল্লাহ, আপনে যেন শ্বাস ফালাইবার আমরারে তৌফিক দেরা, শ্বাস নিতাম আনতাম পাররাম, শুকরিয়া আদায় করছি নি আল্লাহর?" যদি করিয়া না থাকি, কউক্কা আলহামদুলিল্লাহ। এখন আপনারারে যে জাগাত লইয়া যাইমু, পয়লা নম্বরে যাইবার আগে আমি যাইরাম, আমার শ্রদ্ধেয় একজন ভাইয়ে কইছইন, থুড়া দেখাইলিতাম ও ভাই, ফিল করবা মানুষে, যেনে বুঝতা পারবা, যেনে আমরা মুসলমান কত ভালা আছি, আলহামদুলিল্লাহ। আমরা গরমরেও কই আলহামদুলিল্লাহ, ঠান্ডারেও কই আলহামদুলিল্লাহ, শীতরেও কই আলহামদুলিল্লাহ, মেঘরেও কই আলহামদুলিল্লাহ। কেনে? সবতা আল্লাহর নিয়ামত, আল্লাহর দান। কিন্তু কিছু মানুষ আছইন, তারা মনে করইন গরম আইছে জামিন, আমি আমার যাতা আছে শরীলটারে দুনিয়ার মাঝে দেখাইলিতাম, দেখাইলেউ মনে করলাম শান্তি, মানষে দেখিলিলা, কিন্তু আসলে বুঝইন না, এই জিনিসটা আপনে দুনিয়াত দেখাইলিবা, যে জিনিস মনে করইন যে আপনে গুরিয়া থাকে, গুরাইল থাকে, এই জিনিসর সম্মান থাকে বেশি। যারার ঘরো ডায়মন্ড আছে, তারা কিতা ডেইলি ডায়মন্ডর রিং অলাখান ফিন্দে আটইন নি? না, বিয়া শাদিত কিংবা কুনু পার্টিত যে গেলে লইয়া যাইন। আমরার বইনাইন্তর বউত জাতর সোনা আছে, সব দিন সোনা সবতা ফিন্দইন না, দুই একটা ফিন্দইন, আর নাইলে যে সময় কুনু পার্টিত যাইন, ফিন্দিয়া যাইন, কিংবা হাজব্যান্ডর লাগি সুন্দর করি হাজইন, সবতা ফিন্দিয়া হাজইন, which is good, আলহামদুলিল্লাহ, হাজব্যান্ডর লাগি আপনে হাজতা, আর কেউর লাগি নায়। সো, এইরকম যেটা জিনিস গুরা থাকে, মূল্যবান জিনিস, ইটা কিন্তু খুব বেশি গুরা থাকে। আর অমূল্যবান জিনিস যে সময় আপনে গুরা উল্টায় বেশ, সব দিন, যেমন দরকার সব দিন যে জিনিসটা আপনে ইউজ করবা, ফিনবা, এই জিনিসটা আপনার বেশি মূল্যবান নায়। আউকা, আমরা থুড়া আপনারারে অবায় দেখাই দেখাইয়া অবায় লইয়া যাইমুগি। আর কুইনর ঘরটাও দেখাইলিমু, যে পুরান ঘর তান আছিল অখানো, হগুর সাইডও একটু দেখাইলিমু, দেখাইয়া যাইমুগি। ঠিক আছে নি? ওকে, আপনারা কমেন্ট কইরা কমেন্টর উত্তর দিতাম। যদি চেষ্টা করমু অখনকু যে কমেন্ট অকল দিবা, উত্তর দিবার লাগিয়া, ইনশাআল্লাহ। ওকে, ওকে। ই সাইড তো আপনারারে দেখাইলাম, বুঝিলিতা পারছইন আশা করি। ওকে। ওকে, ওকে, আপনারারে অখনকু সামনেদি লইয়া যাই। যেরা আলহামদুলিল্লাহ লেখরা, আল্লাহু আকবার, আল্লায় আপনারারে জাযা দেউক্কা। কারণ অইলো গিয়া আপনারা যে সময় আলহামদুলিল্লাহ লেখরা, যত মানষে আলহামদুলিল্লাহ ইটা পড়বা, ইটার সওয়াব আপনে আমি সবে পাইমু ইনশাআল্লাহ। ওই দেখউক্কা, আপনারারে যেন কইছলাম, আপনারা হয়তো বুঝতা পারইন যেন আমিনুর ভাইয়ে কইলা কিলাখান নদীর মাঝখানো আছইন, এরলাগি আপনারারে সাইডে নিয়া আর একটুক দেখাইলাই যেন আমি আসলেও নদীর অখনকু মাঝখানোর সাইডে আছি। ওই দেখউক্কা, এই নদীটা দেখরানি, অউ অইলো গি নদীর সীমানা। আর আমি বুঝতা পারছইন তখন কুনানো আছি। সো, ইখানরে তারা এক্সটেনশন করছইন, যাতে মানুষে আইলে ই সাইডেদি পিকচার তুলতা পারইন। আমরারে যেরা লন্ডন দেখরা কিংবা যেরা লন্ডনো ভিজিটো আইবা, আপনারা যদি মনে করইন এরকম সুন্দর করি সেলফি তুলতা চাইন আর পিকচার তুলতা চাইন টাওয়ার ব্রিজর মাঝে, তা অইলে আপনারা ও সাইডে আইবা, লন্ডন টাওয়ার ব্রিজর ডাইন সাইডে পড়ে, বুঝছইন নি? ডাইন সাইডে পড়ে, আপনারা আইবা। ও সাইডেদি একটা আশা করি শিপ দেখতা পাররা আপনারা। ওকে, বকা আপনারারে দেখাইলাই, ও শিপটা একটু জুম মারিয়া দেখাইলিমু নে, ঠিক আছে না নি কইবা চাইন, দেখবা চাইন, দেখা যার নি? ওকে, ইটা বড় একটা জাহাজ যেটা ইখানো রাখছইন, আইজকে বউত দিন ধরি দেখরাম ইনো থোয়া। জানি না ইনো কেনে রাখছইন, কিতা তারা নিশ্চয়ই দরকার আছে। ওকে, আমার শুয়েল রহমান ভাই লেখছইন, আলহামদুলিল্লাহ, জাজাকাল্লাহ খাইরান। এমডি খায়রুল হুসাইন ভাই লেখছইন, নাইস ভিডিও, জাজাকাল্লাহ খাইরান। শেখ ইমরুল হাসান জায়েদ ভাই লেখছইন, কিতা লেখছইন? আলহামদুলিল্লাহ। মোহাম্মদ আব্দুর রশিদ ভাই লেখছইন, আলহামদুলিল্লাহ। আপনাকে মিস করছিলাম, জাজাকাল্লাহ খাইরান। জিলু মিয়া ভাই, মাশাআল্লাহ, মিস তো করলে, দুনিয়াত যদি মিস করইন ভাই, ইনশাআল্লাহ অসুবিধা নাই, খালি আখেরাতো মিস করবা প্লিজ। যে সময় জান্নাতো যাইবা, ই সময় যদি আমি আমিনুর চৌধুরীরে দেখতা পারইন না, প্লিজ আপনারা আল্লাহর গেছে জিকাইবা বলে আমিনুর চৌধুরী গেলা কই, দেখতাম তো অনেক সময় মাতছইন, সুন্দর সুন্দর মাত মাতছইন লাগছে। আমি আমার নিজরে কইরাম সুন্দর সুন্দর মাত মাতছি, আসলে লম্বা লম্বা মাতছইন, আজকে তাইন গেলা কই। যদি আপনারা আমারে পাইন না, তাইলে প্লিজ আপনারা আমার কথা একটুক মনো করবা, আর যাতে দোয়া করবা অউ জিনিসটা, আল্লায় যাতে আপনারে আমারে সবরে জান্নাতো নিয়া একলগে নিয়া পৌঁছাইন, সবে কউক্কা আমিন। ওকে, অখন যে জাগাত যাইরাম আপনারা বেশিরভাগ, আর আলহামদুলিল্লাহ, সুবহানাল্লাহ, যা লেখা লেখিলউক্কা, বাদে খালি লেখবা নাউজুবিল্লাহ, প্লিজ। ওকে, বাদে সবে লেখবা, বেশি করিয়া নাউজুবিল্লাহ লেখবা, লা হাওলা ওয়ালা কুওয়াতা লেখবা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম লেখবা, আস্তাগফিরুল্লাহ ইন্নাল্লাহা গাফুরুর রহিম লেখবা, আস্তাগফিরুল্লাহ লেখবা। নেক্সট, কারণ কেনে লেখতা একটু পরে কইবা। আমার রুহুল আমিন ভাই লাগের ইনো আইছইন। আসসালামু আলাইকুম মায়ার ভাই। ও রুহুল আমিন ভাই, কংগ্রেচুলেশন আপনারে। আমরার সিলেট টু লন্ডনর মায়ার ভাই, আপনে তো বিয়া করছইন, দোয়া করি আল্লায় আপনারে সুখী শান্তি করুক্কা আপনার ম্যারিড লাইফ। আমরার রুহুল আমিন ভাই, আপনারা জানরা, আমরার কুলাউড়ার প্রতিনিধি, খুব মায়ার ভাই। আলহামদুলিল্লাহ, সিলেট টু লন্ডনর অনেক দিন ধরি তাইন আছইন। তাইন অখনকু লাইফো আরেকটুক বিজি অই গেছইন, সামনেদি মেবি আরও বিজি অই যাইবা। সো, তান লাগি দোয়া করবা, যাতে আল্লায় তান এই যে লাইফো বিয়া করছইন, আল্লায় তানরে যেন সুখী করইন, বুঝছইন নি? সবে দোয়া করবা তান লাগি, রুহুল আমিন ভাইর লাগিয়া। সবে একবার রুহুল আমিন ভাইর লাগিয়া আপনারা আমিন কইবা ইনশাআল্লাহ, প্লিজ। বুঝছইন নি? ওকে, অউ যেনে সাইড দেখরা, ইটা অইলো গি রেস্টুরেন্ট। ইখানো আগে বুক করা লাগে, বুক করিয়া আওয়া লাগে। ইটা খুব একটা নামকরা রেস্টুরেন্ট। ইখানো আগে বুক ছাড়া আপনে আইয়া ইলা বইতা পারতা নায়। কিতা খুফরি না কিতা খুফরির ঘরর লাখানি একটা ঘর। ইটা বেশিরভাগ পার্টির লাগিয়া তারা আইন পার্টি করার লাগিয়া। ওকে, কেউ যদি বোট চড়বার ইচ্ছা থাকে, আপনারা আইবা, আইলে অবায় গিয়া হামাইয়া আপনারা বোট চড়তা পারবা। আমি এখন একটু আটরাম, সো আমার আতে একটু লড়াচড়া করবো, আপনারা প্লিজ কেউ মাইন্ড করবা না, আর আমারে থইয়া যাইবা না একলা একলা ফালাইয়া, ঠিক আছে না নি? অবায়দি গিয়া বোট যদি চড়তা চাইন, অবায়দি গিয়া আপনে হামাইয়া বোট চড়ি লাইবা। ওকে, সো আইকা আমরা ইবায় থাকি থইয়া, এরা রেস্টুরেন্টো খাইরা, তারারে ডিস্টার্ব না দিয়া আমরা আগেদি যাইগি। ওকে, সো ই সাইডো বারে বইয়া খাইরা আজকে। ওকে, আমার মইন ভাই গেলায় কই? একলা একলা মিসিং কররাম। অবায়দি গিয়া আপনারা হামাইয়া গিয়া টিকিট করতে অইবা, টিকিট করিয়া গিয়া আপনে বোটর মাঝে গিয়া হামাইতে অইবা, বুঝছইন? সো, ই সাইডে আপনারারে দেখাইলাম, অখন আমারে থুড়া দেখাইলাই, ঠিক আছে না নি ভাইসাব অকল? ওকে, সো ওকে আমরা অখন ও সাইডে দেখাইয়া যাইগি, বুঝছইন? ছোট ছোট বাচ্চায় দৌড়াদৌড়ি কররা। ওকে, ওকে। ও মইন ভাই, আইসক্রিমর ভ্যান মনো আছিল নি? 1 বছর না 2 বছর আগে আমরা একলগে গিয়া কুন জাগাত গেছলাম বা বেড়ানিত গিয়া অনো আইসক্রিম খাইছলাম। ও মনো অইছে দেখিয়া। ওকে, আপনারা একটু লগে থাকউক্কা, সামনে যে গিয়া দেখাইয়া অনো গিয়া থুড়া মাতিলাইমুনে। কিতা কইন আপনারা? ওকে, সো, অউ অইলো গিয়া দেখাইলাই আপনারারে আইসক্রিমর। ওই দেখউক্কা। ওকে। ওকে, অনো এক ভাইয়ে জিকাইছইন, মঈন ভাই আর আব্দুল্লাহ ভাই কই? আব্দুল্লাহ ভাই জানলাম না কই, মঈন ভাই এখন খুব ঘরো আছইন। ঠিক আছে নানি? ওকে, সো আমরা হউ সাইডে যাইগি, গিয়া আপনারারে হউ সাইড দেখাইলাম। অউ যেন এন্ট্রেন্স দেখরা, আপনারা অনো কইলাই। যদি কুইন ঘরো হামাইতা চাইন কেউ, আপনারা অবায় আইয়া টিকিট করতে অইবা। ওই দেখিলউক্কা। অবায় আইয়া টিকিট করিয়া হামাইতে অইবা। ঘরর ভিতরে হামানি, হামাইয়া গিয়া লাইভ করতাম পারতাম নায়। সো কেউ আপনারা রিকোয়েস্ট করইন না জানি, বাদে রিকোয়েস্টটা রাখতাম পারতাম নায়, বাদে আপনারা আমার উপরে আপসেট অইযিবা। ওকে, অবায় আপনারা টিকিট করবা, করি গিয়া আপনারা হামাইবা। হামানির বাদে অউ যে সময় অউ গেইটে হামাইয়া বাদে অউ দেখউক্কা এন্ট্রেন্স। অবায়, ঠিক আছে নানি? আশা করি ঠিক আছে। আপনারা কমেন্ট কররা, আমি কয়েক মিনিটর ভিতরে আপনারার কমেন্ট পড়ার চেষ্টা করমু। রুহুল আমিন ভাই লেখছইন, "আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। হিলাল সরকার ভাই লেখছইন, "আমি ভারত থাকি দেখতেছি, খুব ভালো লাগের। দোয়া করি আল্লায় আপনারারে, ভারত যেরা আছইন, ইন্ডিয়াত যেরা আছইন, আপনারাও ভালা থাকতা, আমরাও ভালা আছি।" বুঝছইন? ওকে। সো, এরা সব রইদ খাইতে খাইতে টায়ার্ড অই গেছইন। টায়ার্ড অইয়া আপনারা অখন খুব অইয়া খানিত লাগছইন। বুঝছইন? এরারে খানিত আর ডিস্টার্ব কররাম না আমি, তারারে খাইতে দেই। বুঝছইন? আমি যাইগি হউ সাইডে দিয়া। সরি। ওকে। ওকে। ও, আপনারা দেখিলউক্কা tower of London যেটা। Very nice place লেখছইন। Thank you আপনারারে। আমরার মালয়েশিয়া থাকি এক ভাই লেখছইন না কিতা, করোনার খবর কিতা ভাই? করোনার খবর আল্লায় হেফাজত কররা, দোয়া করবা। কুনু কুনু জাগাত লকডাউন অই গেছে লন্ডনর মাঝেও, লন্ডনর ভিতরে অখনো অইছে না। লুটন অইছে, ম্যানচেস্টার অইছে, বুঝছইন নি? দোয়া করবা যাতে আল্লায় আমরা সবরে হেফাজত করতা। ওমান থাকিও দেখরা, মাশাআল্লাহ। সিলেট টু লন্ডনর আসলে ফ্যামিলির মাঝে দুনিয়ার কত, আচ্ছা, অখন যে যেরা আছইন, একটু কউক্কা চাইন, কে কুন জাগাত আছইন, তো বুঝতাম। সিলেট টু লন্ডনও দেখি একবার জরিপ করা যায় নি, যেনে আমরার সিলেটি অকল কুন জাগাত আছইন, কত জাগাত আছইন দুনিয়ার মাঝে। আমার কাছে লাগে সব জাগাতউ আছইন সিলেটি অকল। অউ অইলো গিয়া tower of London. ওকে। আর সামনে অউ যে বিল্ডিং দেখরা, ইটা অইলো গিয়া আমরার, আমরার এক ভাইয়ে লেখছইন, দেখি চাইন কমেন্টটা পড়ি, খুব সুন্দর কিতা কিতি লেখছইন। আসসালামু আলাইকুম, আমি সব সময় আমি আপনার লাইভ দেখি, জাজাকাল্লাহ খাইরান। মাহবুব রহমান ভাই, দুলাল ভাই, দুলাল আহমদ ভাই লেখছইন, আমিন, I am from Sylhet, সুবিদ বাজার, ও মাশাআল্লাহ, বেশি দূরই নায়। মারুফ আহমদ ভাই, nice, thank you. আমি, আল্লাহু আকবার। জয়নাল ভাইর আহমদ, জাজাকাল্লাহ খাইরান ভাই, আপনার কমেন্ট আপনে পড়উক্কা ইনশাআল্লাহ, ভেরি নাইস। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। আব্দুল গনি, আব্দুল গনি ভাই, ভাইর নাম দুইবার মনে হয় না কিতা, ইয়েস, দুইবার। Congratulation, best of luck, জীবনের প্রতিটি মুহূর্ত রঙিন হোক, আমিন। সবর ভালা হোক, দোয়া করি। ওকে। এ হে রে, আমার বাড়ি থাকি কে দেখরা মনে হয় লাগের, যমুনিয়া লেখা দেখছি, কে লেখছইন জানি না, গেছিগি খুব বেশি ফাস্টে, পড়তাম পারছি না। বালা, anyway. Okay, so দেখিলিছইন আপনারা, আমিও দেখিলিছি, আপনারারে তো আর দেখতাম পারলাম না। আপনারা আমারে যেরা দেখছইন আর যেরা দেখইন সব সময়, দেখরা যেরা সব সময়, আগামীতে যেরা দেখবা, যেরা সব সময়, সকলরে অ্যাডভান্স আপনারারে thank you, জাজাকাল্লাহ খাইরান কইরাম। আপনারারে আমার লগে একদিন দেখা অইবো ইনশাআল্লাহ। কুন দিন দেখা অইবো কউক্কা চাইন, একদিন তো কইলাম না, অনেক দিন দেখা অইবো। আর এই দেখার জাগাটা অইলো গি আমরা সিলেট টু লন্ডন। তো আপনারা সবসময় সিলেট টু লন্ডনর লগে আছইন, আছলা, থাকবা সামনেদি। যদি আমরা মনে করইন সিলেট টু লন্ডনও আরও কিছু দেখাইলে বেটার অইবো, ভালা অইবো আপনারার লাগি, আপনারা এনজয় করবা, আপনারা প্লিজ আমরারে ইনবক্স করি জানাইবা, কমেন্ট করিয়া জানাইবা। ইনবক্স করি জানাইলে যদি আমরা রেসপন্স পাই না, আপনারা আমরার যে ফোন নম্বর আছে, ফোন নম্বরো যোগাযোগ করবা, কুন জিনিস দেখতা চাইন, কিতা দেখতা চাইন, আমরা চেষ্টা করমু আপনারারে দেখাইবার যদি সুযোগ থাকে। মনো রাখইন জানু, আমি নিজে অইলাম গিয়া একজন সিলেট টু লন্ডনর ভলান্টিয়ার, আমরার যে অ্যাডমিন ভাইয়াইন অকল আছইন, সব আমরা ভলান্টিয়ার। আমরা সবে ইকানো নিজর উইলিংলি আমরা ইকানো আপনারারে দেখাই, আমরা করি। আর কুনু কুনু সময় আছে আপনারার রিকোয়েস্টে আমরা গিয়া কুনু জাগা দেখাই, কুনু প্রোগ্রামও আমরা অ্যাটেন্ড করি। সো আপনারা যদি এরকম কুনু প্রোগ্রাম থাকে, আপনারা যে সিলেট টু লন্ডনর ইনবক্স আছে, আপনারা যোগাযোগ করবা, সিলেটর নম্বর আছে, যোগাযোগ করবা। বাট মনো রাখইন জানু, নম্বরো যোগাযোগ অনেক হাজার হাজার ভাই বইনাইন্তে করইন। আর আমরার এই মোবাইলটা মাত্র আমরা একজনর গেছে, সো একজনে হাজার হাজার মানষরে রেসপন্স দেওয়া ভেরি হার্ড অইযায়। আপনারা কেউ আপসেট অইবা না, রাগ করবা না, বারবার চেষ্টা করবা। আমরা এক কথায় আছে নানি, একবার না পারিলে দেখো শতবার। তো আপনে একবার হয়তো নক করি পাইছইন না, আপনে বারবার দেখবা। অখন যেরা লাইভো জয়েন অইছইন, আপনারারে কইমু বিগিনিংর 5 থাকি 10টা মিনিট আপনারা লাইভটা গিয়া আরবার হুনবা। যদি মনো করইন আপনারার লাইফর লাগি কিচ্ছু ভালা অইয়া থাকে, ফায়দা অইয়া থাকে, অবশ্যই আপনারা অইন্যজনর লগে শেয়ার করবা ই জিনিসটা, কইবা জিনিসটা, যে আমরা দুনিয়ায়, الدنيا سجن المؤمنين وجنة الكافرين। দুনিয়াটা বিলিভারর লাগি অইলো গিয়া একটা প্রিজন খানা, আর নন বিলিভারর লাগি অইলো গিয়া তারার লাগি জান্নাত। সো আমরার জান্নাত অইলো গি আখেরাত, আর এই আখেরাতো জান্নাতো যাইতে অইলে এই দুনিয়াটা অইলো গি একটা খেত, ইখান আমরা কাম করা লাগবো। যেলাখান আমরার জমিন আছে, জমিন যদি আমরা ফালাইয়া তো রাখি, দলিল আমরার নামে আছে, এই জমিনে আমরা কুনু লাভ অইতো নায়, কুনু খেত থাকি আমরা ধান পাইতাম নায়, কিংবা কুনু ফ্রুট ভেজিটেবল কিচ্ছু পাইতাম নায়। আমরা খেত করা লাগবো, আর না কেউরে বাগি দেওয়া লাগবো। বাট আখেরাতো আমরা যাইতে অইলে আমরা নিজে খেত করতাম অইবো, সো আমরা নিজে ভালা আমল করতাম অইবো। আর অইন্যজনরে দি বাগি দেওয়াইতাম পারমু, আমরা বাগি কিলা দিতাম পারমু? আমরা আখেরাতর মাল সামান বানাইতে অইলে আমরা বাগি দিতাম পারমু। আমরা কিতা বাগি দিতাম পারমু? আমরার যে ধন সম্পদ আছে, মায়ার জিনিস আছে, এগুনতা আমরা আল্লাহর রাস্তায় যদি দান খায়রাত করতাম পারি, অনেক এলাকা বন্যায় ক্ষতিগ্রস্ত অইছে, তারারে যদি দিতাম পারি, কিংবা আরও মানুষ বিপদো আছে, যদি পারি দিতাম। টেকা পয়সা দিয়া খালি সাহায্য করা লাগে না, মানষর লগে হাসি মুখে মাতাইলেও একটা সাদাকা, মানষরে ভালা একটা অ্যাডভাইস করলেও ইটা একটা সাদাকা। সো আপনে যদি আমি ইগুন করতাম পারি, কিংবা যদি ভালা কিচ্ছু দেখইন, খালি সিলেট টু লন্ডন না, যে কুনু ওয়াজ মাহফিল, কুনু একটা কোরআনর হাদিসর কথা দেখইন, আপনে হুনইন, আর মনো করইন যদি আপনে ইটা আপনার লাগি ভালা, তা আরকজনর গেছে শেয়ার করবা। শেয়ার করাটা অইলো গি, এই অইলো গি মানে বাগি দিলা, বাগি দিলা মানে শেয়ার করি দিলা, আপনে বই থাকছইন শেষ, আপনার আর কুনু এমবি খরচ অইতো নায়, অইছে, অউ যে বার একবার দেখিয়া খরচ করছইন শেষ। আর বাদে যত মানষে কন্টিনিউ আপনার এই কথাটা হুনবা, এই হাদিসটা আপনার পড়বা, কিংবা ইটার মাঝে আমল করবা, আপনে ইটা কন্টিনিউ সওয়াব পাইবা, ওটা অইলো গি বাগি। কিংবা মসজিদো, মাদ্রাসাত, রাস্তাঘাটো আপনে সাহায্য করিয়া গেছইন, গরিবরে সাহায্য করিয়া গেছইন, ওটা অইলো গি আপনার বাগি। সো আউকা আমরা নিজে জান্নাতর লাগিয়া কাম করি, আর কিছু জিনিস বাগিও দেই, যেটা সাদাকাতুল জারিয়ার কামো আমরা লাগাইয়া যাই। ঠিক আছে না? ইনশাআল্লাহ ভালা থাকবা। অইন্য সময় অইন্য কুনু জাগাত থাকিয়া হয়তো ভিডিওর মাধ্যমে, লাইভর মাধ্যমে আপনার লগে দেখা অইবো। দুনিয়াত যদি দেখা অয় না, অবশ্যই আখেরাতো দেখা অইবো, আর ইটা অইলো গি জান্নাতো দেখা অইতো, দোয়া করউক্কা। আখেরাতো আর অইন্য দেখা দেখির কাম নাই, আমরা জান্নাতো গিয়া সবে আমরা যাতে একলগে দেখা অয়, অউ দোয়াটা করবা। আর জান্নাতো চাওয়া একবারে ইজি, اللهم إني أسألك الجنة ونعوذ بك من النار। এই দোয়াটা যে মানষে তিনবার পড়বা, জান্নাতে ডাকিয়া উঠিয়া কইবো, "আল্লাহ, তুমার বান্দা বান্দিরে জান্নাত দিলাউকা", আর জাহান্নামে ডাকিয়া উঠিয়া কইবো, "তানরে জাহান্নাম থাকি মাফ করি দিলাউকা।" তে আউকা, এখনকু আমার লগে যে কয়েকশো না হাজার ভাই বইন অকল আছইন, আমরা সবে একবার তিনবার করি পড়ি, اللهم إني أسألك الجنة ونعوذ بك من النار، اللهم إني أسألك الجنة ونعوذ بك من النار، اللهم إني أسألك الجنة ونعوذ بك من النار। সো জান্নাতে অখন আমরা লাগি দোয়া করবো। আর জান্নাতো যাইতাম যেনে থুড়া বাগানর দরকার, গাছ উছ দরকার, এইরকম আমার পিছেদি যেরা দেখরা গাছ উছ লাগাইল আছে, দেখরা না নি? তো জান্নাতো গেলে তো আমরার গাছ উছ দরকার নায় নি, বাগানর দরকার। তো জান্নাতর গাছ বাগান আপনে দুনিয়া থাকি রইয়া যাইতে অইবা, হিনো গিয়া রইতা পারতা না, কারণ কুনু বীজ লইয়া যাইতা পারতা নায়, আর কুনু বীজও আপনারে দেওয়া অইতো নায়। সো দুনিয়া থাকি আপনে করতে অইবা। ইব্রাহিম আলাইহিস সালামে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আমরারে জানাইছইন, জান্নাতর মাটিটা খুবই ভালা মাটি, আর ইগু দুনিয়া থাকি আমরা গাছ গাছারি লইয়া যাইতাম অইবো। আর হিকানো গাছ গাছারি ই দেশ থাকি, বাংলাদেশ থাকি এক নম্বর বিচি আইনা ফাটাইতা পারতা নায় পোস্ট অফিসর মাধ্যমে। ইকানো ফাটাইতা পারবা সেকেন্ডে সেকেন্ডে, সেকেন্ডে সেকেন্ডে। জান্নাতো গাছ যুদি রুইতা চাইন, তা অইলে আপনে পড়বা সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সেকেন্ডে সেকেন্ডে। আপনারা কইতা পারইন, "আমিনুর চৌধুরী আরবার আইজকে নি পাগল অইগেলা, আল্লায় জানইন।" কইন সেকেন্ডে সেকেন্ডে জান্নাতো গাছ, ইয়েস। সুবহানাল্লাহ পড়তে সেকেন্ড লাগে, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। নাইলে ধরুক্কা 2 সেকেন্ড। সো আউকা অখন যে কয়েকশো ভাই বইন আছইন, আমরা সবে একবার পড়ি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। মনো রাখইন যেন আজকে যে সবচেয়ে বড় নদী দেখাইছি লন্ডনর, এই নদী কেনে সাগর সমান পরিমাণ যুদি আপনার আমার গুনা থাকে, আর সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, আপনে আমি 100 বার পড়তাম পারি দিনো। কইছইন সাগরর ফেনা থাকি যুদি বেশিও গুনা থাকে, আল্লায় গুনারে আপনারে আমারে মাফ করি দিলাইবা। তে আউক্কা লন্ডনর সবচেয়ে বড় নদী যে টাইটেলটা দিছে, আর যে নদীর থাকি আজকে মাঝখান থাকি আপনারার লগে লাইভ স্টার্ট করিয়া এখন কোনো আইছি, এই নদী কিন্তু এই সাগর থাকি যুদি বেশি গুনা থাকে, আমরার গুনা আছে রে ভাই, আমার গুনা আছে, আপনারার কেউর গুনা নাই, আপনারা সব ভালা মানুষ, আলহামদুলিল্লাহ, আমার গুনা আছে। আপনারা আমার লাগি দোয়া করবা, আর আমি চেষ্টা করমু আপনারার লগে আজকে ইনশাআল্লাহ ওয়াদা কররাম, প্রত্যেক দিন কমসে কম নাইলে সুবহানাল্লাহি বিহামদি সুবহানাল্লাহিল আযীম 100 বার পড়তাম। আপনারা কে কে পড়বা কমেন্ট করি আমরারে জানাইবা বুলি ইনশাআল্লাহ। আইজ থাকি আমি প্রমিস করলাম প্রতিদিন যতবার পারি আমি চেষ্টা করমু সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার পড়তাম, আর সুবহানাল্লাহি বিহামদি সুবহানাল্লাহিল আযীম 100 বার করি পড়তাম। আর ইস্তেগফার, যে ইস্তেগফার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়ছইন, তান জীবনে কুনু গুনা আছিল না, আগর গুনা নাই, পরর গুনা নাই, জীবনে গুনা করছইন না, গুনা নাই তান। তাইন কইছইন কমসে কম 70 বার থাকি 100 বার পড়ছইন। আপনে আমি গুনা করি, আপনারা করইন না, আলহামদুলিল্লাহ। আমার সিলেট টু লন্ডন ভাই বইন সব ভালা, আপনারা করইন না। আমি হয়তো গুনা করি, আমি করি, আমার গুনা অইযায়, মাতর মাঝে গুনা অইযায়, মাফ করি দিবা, ভুল অইযায়, মাফ করি দিবা। সো আমি চেষ্টা করমু ইনশাআল্লাহ কমসে কম দিনো 70 বার থাকি 100 বার পড়তাম। আপনারা কইতা পারইন, আপনে পড়বা, আমরারে কইরা কেনে? কইরাম আমি এনকারেজর লাগি। আপনারা হয়তো মাইন্ডো আইতে পারে যে আমিনুর চৌধুরী যুদি পড়তা পারইন, তে আমি কেনে পড়তাম পারতাম না? আর তে বইতে কিন্তু পড়া যায় ইনশাআল্লাহ। কইয়া খেল একজন দেখি চাইন, নেসা অনামিকা ভাই বইন, বইন অইবা, তাইন কইছইন ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান বইন। মোহাম্মদ আব্দুর রব চৌধুরী ভাই লেখছইন ইনশাআল্লাহ, আলহামদুলিল্লাহ। মুশকির চৌধুরী ভাই লেখছইন ইনশাআল্লাহ, আলহামদুলিল্লাহ। মোহাম্মদ মুবারক ভাই লেখছইন আলহামদুলিল্লাহ। ইয়াল্লা, অখন আপনারা কমেন্ট পড়তাম জানে স্যার ভাই। ওকে, খুব ভালো লাগছে ভাই। আমি বাকছাড়ি থেকে দেখছি। আচ্ছা, ওকে, আপনে ইনশাআল্লাহ লেখবা। ওকে, ওকে, বা সুবহানাল্লাহ, অত ভাই বইন তো কইছইন ইনশাআল্লাহ পড়বা। আল্লাহু আকবার। আলহামদুলিল্লাহ, সার্থক অই গেছে আমার সিলেট টু লন্ডনর লগে জয়েন অওয়া, সিলেট টু লন্ডনর লগে থাকা আমার আজকেও সার্থক, এভরিডে সার্থক অই যায়। কারণ আমি জানি আমার ভাই বইন তো পড়ইন, আমারে অনেকে কইন সিলেট টু লন্ডন থাকি আপনে কত পয়সা পাইন। আমি কইছি কসম আল্লাহর, আমি একটা ফেনি সিলেট টু লন্ডনর কুনু পেজ থাকি কিংবা কিতা থাকি আমি পাই না। কিন্তু আমার সবচেয়ে বেশি পাই জানইন নি কুনটা? যুদি কই আমি কিচ্ছু পাই না, তে অইলে গুনা অইযিবো, মিছা মাত অইযিবো। কেনে আমিও কিচ্ছু পাই, আমি লাভর আশায় ইনো আছি। আর আমার লাভটা কিতা জানইন নি? অউ যেনে ভাই বইন অকলে সুবহানাল্লাহ পড়বা, আলহামদুলিল্লাহ পড়বা, আপনারা যে আমল করবা, আপনারার নেকি থাকি আমারে আল্লায় এক জারাও দিতা নায় কাটিয়া। বাট আপনারা যেন আমল করবা, ইটার লাখান সম পরিমাণ আমল আল্লায় আপনারে যেলাখান দিবা, আমারেও দিবা। ইটা অইলো গিয়া হাদিস। অউ কারণে আমি সিলেট টু লন্ডনর লগে আছি। আর সিলেট টু লন্ডনর লগে অউ কারণে আছি, সিলেট টু লন্ডন অইলো গি আপনার আমার ফ্যামিলি, আমার পরিবার। আমি ফ্যামিলি থুইয়া কই যাইমু? মানষে কইন না নি, যেতই যাও না কেনে, গুড্ডি যেতই দূরই যাও না কেনে, টান দিলে আরবার জাগাত আইবা। তো আমি যেতই লন্ডন যাই না কেনে, আমেরিকা যাই না কেনে, আর মিডল ইস্টো যাই না কেনে, তার বাদেও আমি সিলেটি ফুয়া। হ্যাঁ, আমার সিলেট টু লন্ডন অইলো গি আমার ফ্যামিলি, আমার পরিবার। আপনার ফ্যামিলি, আপনার পরিবার। আপনার যুদি ভাই বইন, আত্মীয় স্বজন কেউ সিলেট টু লন্ডন অখনো ফ্যামিলি জয়েন অইছইন না, তারারে কইবা জয়েন অইতা। যেটা ভালা লাগে অউ জিনিসটা শেয়ার করতা, যেটা ভালা লাগে অগু দেখতা, যেটা ভালা লাগে না আমরারে কইবা, বুলি ভাই ই জিনিসটা ভালা লাগছে না, আপনারা আমরারে আরেকটু ভালা জিনিস করইন জানো। ওকে, আরো দুই একটা কমেন্ট পড়িলাই। আমার তুহা চৌধুরী ভাই লেখছইন, "আসসালামু আলাইকুম ব্রাদার।" ওয়ালাইকুম আসসালাম। "You are great, জাযাকাল্লাহ খাইরান brother." "I am not a great, I am the nothing brother, please make dua for me." ইনশাআল্লাহ, তুহা চৌধুরী ভাই। মারুফ ভাই লেখছইন, "ইনশাআল্লাহ, জাযাকাল্লাহ খাইরান।" মুরাদ ভাই লেখছইন, "আলহামদুলিল্লাহ, জাযাকাল্লাহ খাইরান।" মোহাম্মদ শাহিন চৌধুরী ভাই লেখছইন, "ইনশাআল্লাহ।" সাদিক বিউটিফুল রহমান, সাদিক বিউটিফুল, ইটা তো বুঝলাম না। আচ্ছা, সাদিক ভাই মনে হয় বিউটিফুল তাইন, এর লাগি তাইন লেখছইন সাদিক বিউটিফুল রহমান। মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। আপনে ইনশাআল্লাহ কইছইন লেখবা। ইউএসএ নাইস, জি ভাই সাব, ইউএসএ আমি অখনো গেছি না, তো জানতাম পারতাম না ইউএসএ নাইস নি, বাট আমার সিলেট নাইস, বাংলাদেশ নাইস, মাশাআল্লাহ। ওকে, সো ভালা থাকবা। মাত শেষ অয় না, আপনারারে থুইয়া যাইতেও জানে চায় না, কিন্তু কই যাইমু আর। মানষে কইন না নি যেনে অমুকর দৌড় অতখান পর্যন্ত, আমি কইতাম না কার দৌড়, আপনারা বুঝিলিছইন, অমুকর দৌড় অতখান পর্যন্ত, কই আর যাইবা। সো আমার দৌড় কতখান পর্যন্ত, সিলেট টু লন্ডনরে থুইয়া যাইতাম নায়, যাওয়া যাইতো নায়, যাওয়া অইতো নায়। যুদি কুনুদিন যাইগি, তে মনো করবা আপনারা তুকাইবা, পাইবা আমারে ইনশাআল্লাহ। আর যুদি পাইন না, আল্লারে কইবা বুলে, "আমিনুর চৌধুরীরে তো পাইলাম না, তানরে প্লিজ জান্নাতটা দিলাউক্কা।" ওকে? অইন্য সময় অইন্য কুনু জাগাত দেখা অইবো, ভালা থাকবা, মাতে কথায় ভুল অইলে, বেয়াদবি অইলে মাফ করি দিবা। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।